పన్నుపోటుని అశ్రద్ధ చేస్తే అది గుండెపోటుకి దారితీసే రిస్క్ ఉంటుంది. ఈ పన్నుపోటుకి ముఖ్యమైన కారణం చిగుళ్ళ వాపు, అలాగే చిగుళ్ళ నొప్పి. కాబట్టి బేసిక్గా పన్నుపోటు ఇబ్బంది పెట్టకుండా ఉండాలంటే చిగుళ్ళ ఇన్ఫెక్షన్ని తగ్గించుకోవాలి. దీనికి చక్కని ఇంటి వైద్యాలు ఉన్నాయి. వీటిని ఈ వీడియోలో మనం వివరంగా తెలుసుకుందాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన, ఆసక్తికరమైన, అందరికీ ఉపయోగపడే సమాచారాన్ని తెలుసుకోబోతున్నాం. ఇదే చిగుళ్ళ వాపు, అలాగే చిగుళ్ళ నొప్పి. వీటిని తగ్గించే ఇంటి వైద్యాల్ని ఈ వీడియోలో మనం తెలుసుకుందాం. సాధారణంగా ఎక్కువ మందిని ఇబ్బంది పెట్టే సమస్య ఈ చిగుళ్ళ నొప్పి, అలాగే చిగుళ్ళ వాపు. దీనికి సంబంధించి అసలు ఈ సమస్య ఎందుకు వస్తుంది అనేది తెలుసుకోవటం చాలా ముఖ్యం. అంటే కారణాలు, ప్రకోపకాలు. ప్రధానంగా పోషకాహార లోపం వల్ల ఈ సమస్య వస్తుంది. అలాగే వైరల్ ఇన్ఫెక్షన్స్ కూడా ఒక కారణమే. ఇంకా ఔషధాల దుష్ప్రభావాలు, ఇండిస్క్రిమినేట్ యూసేజ్ ఆఫ్ డ్రగ్స్, వీటి వల్ల కూడా ఈ చిగుళ్ళ వాపు, చిగుళ్ళ నొప్పి వచ్చేటువంటి రిస్క్ ఉంటుంది. కొన్నిసార్లు హార్మోన్ల సంబంధ సమస్యలు కూడా, అలాగే హార్మోన్ల అసమతుల్యత, ఇలాంటి వాటి వల్ల కూడా ఈ చిగుళ్ళ వాపు, చిగుళ్ళ నొప్పి రావచ్చు. మరి ఈ సమస్య మిమ్మల్ని ఇబ్బంది పెడుతూ ఉంటే, లేదా మీ కుటుంబ సభ్యులు ఎవరినైనా ఇబ్బంది పెడుతుంటే ఏం చేయాలి? దీనికి చక్కటి ఉపశమనాలు ఉన్నాయి. ఇంట్లో దొరికేటటువంటి పదార్థాలని ఉపయోగించి ఈ చిగుళ్ళ వాపుని, చిగుళ్ళ నొప్పిని తగ్గించుకోవచ్చు. వీటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సింది హెడ్ రెమెడీ లాంటిది ఒకటి ఉంది. ఇదే ఉప్పు, సాల్ట్. ఈ ఉప్పుకి ఇన్ఫెక్షన్ తగ్గించే తత్వం ఉంది. అందుకే ఇది పదార్థాలను పాడవకుండా కూడా చేస్తుంది. ఊరగాయలు పెట్టాలన్నా, లేకపోతే ఉప్పు చేపలు, మజ్జిగ మిరపకాయలు, ఏదైనా మీరు తీసుకోండి. ఇలాగా ఉప్పుని దట్టించున్నప్పుడు దాంట్లో ఉండేటువంటి ఆ నీటి అంశాన్ని గుంజేసేసి పాడవకుండా చేస్తుంది ఉప్పు. అలాగే ఇన్ఫెక్షన్స్ తగ్గించడానికి కూడా ఇదొక న్యాచురల్ రెమెడీ. గోరువెచ్చని నీళ్ళకి కొద్దిగా కళ్ళుప్పు వేయండి. తయారీ చాలా సింపుల్. ఒక గ్లాస్ గోరువెచ్చని నీళ్ళు తీసుకోండి. దానికి కొద్దిగా కళ్ళుప్పు, అంటే నాన్ ఐడైజ్డ్ సీ సాల్ట్ వేయండి. రోజుకి 2 సార్లు పుక్కిలిస్తూ ఉండండి. దీంతో మంచి ఫలితం కనిపిస్తుంది. ఇక ఇంకొక అద్భుతమైన వైద్యం చిగుళ్ళ వాపును తగ్గించేది. ఇదే పసుపు, ఇంకా కళ్ళుప్పు. ఇలాగా ఈ రెండింటినీ సిద్ధం చేసుకోవాలి. ఇది అంతే, చాలా తేలిక. పావు చెంచాడు పసుపులో కాస్త కళ్ళుప్పును తీసుకొని బాగా నూరండి. ఈ మిశ్రమాన్ని ఎక్కడైతే వాపు తయారైందో, ఎక్కడైతే నొప్పి ఉందో అక్కడ అప్లై చేసి సున్నితంగా మర్దన చేయండి. దీంతో మంచి రిలీఫ్ ఉంటుంది. చివరిలో వేడి నీటితోటి శుభ్రం చేసేసుకోండి. నొప్పి గుంజేస్తుంది. ఇంకొక అద్భుతమైన వైద్యం, మీకు కావాల్సినవి నల్ల మిరియాలు, అలాగే ఆవ నూనె, మస్టర్డ్ ఆయిల్. ఈ రెండు కూడా ఇన్ఫెక్షన్స్ తగ్గించే నేచర్ ఉంటాయి. అలాగే అక్కడ స్థానికంగా ఉండేటటువంటి ఇన్ఫ్లమేషన్ కూడా తగ్గిస్తాయి. మరి దీని తయారీ, 5-6 నల్ల మిరియాలు తీసుకోండి, మెత్తగా పొడి చేయండి. దీనికి 2 చుక్కల ఆవ నూనె కలపండి. చిగుళ్ళ పైన మృదువుగా మసాజ్ చేస్తే వెంటనే రిలీఫ్ వచ్చేస్తుంది. ఇక ఇవన్నీ ఒక ఎత్తు అయితే, పురాతన కాలం నుంచి మనం వాడుతున్న ఒక హెడ్ రెమెడీ ఉంది. ఇదే లవంగం, క్లవ్. ఈ లవంగం ప్రత్యేకత బ్యాక్టీరియా పెరుగుదలని నియంత్రిస్తుంది. అయితే మరి దీన్ని ఎలా వాడాలి? 4 లవంగాలు తీసుకోండి, పొడి చేయండి. దూదితోటి ఆ నొప్పున్న చోట అద్దండి. సింపుల్. తర్వాత వేడి నీళ్ళతోటి కడిగేసుకోండి. ఇక సాధారణంగా ఇది స్కర్వీ అంటారు. అంటే ఏంటంటే వైటమిన్ సి లోపం వల్ల ఈ సమస్య వస్తూ ఉంటుంది. కాబట్టి దాన్ని కరెక్ట్ చేసుకోవాలి. ఎలా? మీకు సహాయపడేది ఉసిరి. ఉసిరిలో న్యాచురల్ వైటమిన్ సి అనేది న్యాచురల్ ఫామ్లో ఉంటుంది. ఇది ఈ స్టిప్టిక్గా పనిచేసి రక్తస్రావాలని ఆపుతుంది. దీన్ని వాడకం కూడా చాలా తేలిక. ఒక గ్లాసు నీళ్ళు తీసుకొని 1 చెంచాడు ఉసిరి పొడి వేయండి. దీన్ని తాగేయండి. ఫైనల్గా పుక్కట బట్టి ఉమ్మేయండి. ఇలా చేస్తూ ఉంటే ఈ చిగుళ్ళ వాపు, చిగుళ్ళ నొప్పులు, ఇలాంటి సమస్యలు తగ్గుతాయి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవ్వడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి అద్భుతమైన విషయాలు 10 మందికి ఉపయోగపడాలి కాబట్టి ఈ వీడియో తలకి లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. Stay healthy, stay happy, be positive, keep smiling, stay safe. Love you all.
శుభం.